전용 퍼프에 적당량의 내용물을 묻혀줍니다. 뾰족한 부분을 이용해 빗모, 새치 등 커버를 원하는 부위에 톡톡 두드려 채워줍니다. 빗모, 새치 부위가 넓은 경우 퍼프 전체 또는 넓은 부분을 이용해 두드려 채워줍니다. 전용 브러쉬에 적당량의 내용물을 묻혀줍니다. 부드럽게 옆으로 쓸듯 브러쉬로 빗모, 새치 등 커버를 원하는 부위에 바르며 채워줍니다. 전용 브러쉬에 적당량의 내용물을 묻혀줍니다.